저희는 오늘 캠핑을 갑니다. 캠핑 아니지? 캠프닉. 오늘 뭐 강풍을 동반한 비가 온다고 해서 오빠가 도저히 못 자겠다 그래서 그냥 가서 잠은 안 자고 중간에 철수해서 오는 걸로 합의했습니다. 이렇게 날씨가 좋은데 비 온다는 거 다 뻥이야. 비 안 오면 진짜 한 10년 동안은 내 말 잘 들어라. 비 오면 10년 동안 내 말 잘 듣지. 아니 그런 건 아니고 그건 안 돼. 무슨 소리야? 비 안 오면 10년 동안 내 말 잘 듣는 비 거고. 오면 10년 동안 내 말 잘 들어. 안 돼. 또 있어. 여기 있지? 여기 캠핑장 관리실. 아 근데 뷰는 좋다. 지금 완전 거의 재난 상황이고요. 근데 일단 배가 고파서 밥은 먹고 가려고 이렇게 세팅을 해놨습니다. 바람이 하도 불어서 텐트 접지도 못하고 그냥 차 뒷좌석에 실어놨어요. 날씨가 좋았을 때 왔으면 진짜 예뻤을 것 같은데. 아주 난리야 난리. 치즈 부대찌개, 아니 지금 그게 중요한 게 아니야. 파채, 쑥갓, 콩나물, 계란 상황. 콩나물 그리고 이거 이게 돈 주고 고생한다는 거예요. 어우 추워. 가루를 찍고 있다? 가루를 잘 나오게 찍고 있다? 이 바람 소리가 들려야 되는데. 뜯고 바로 빼고. 빼고 열어서 바로 슉. 그리고 콩나물도 넣어야 돼. 고 콩나물 슉. 벚꽃 캠핑이기는 한데 이제 재난을 조금 곁들인. 이제 바람이 얼마나 지금 심하게 부냐면 이게 벚꽃 잎이 날리는 게 아니라 꽃이 떨어져요. 이렇게 꽃 자체가. 쁜. 맛있겠다. 짠. 나? 나 어디? 이것도 없다. 뭐? 지 채비하고 안 돼. 이런 가지에서 바로 달려있으면 하고 살짝 나와 있으면 벚꽃이라고 했거든. 누가 알려줬어? 챗GPT. 야.
가다가 벚꽃길이 있어가지고 여기 산책 좀 하고 가려고요. 이왕 원주까지 왔는데 그냥 가기 아쉬워서. 나 무슨 거야? 지금 이걸 보고 어떻게 생각을 하고 할 수가 있어, 오빠? 진짜 너무 심하다. 어떻게 부인 아니 어떻게 부인한테 이런 못생긴 나무를 갖다가 진짜 웃긴다. 그냥 앉을까? 통했네. 아이고. 오, 크로플 진짜 오랜만. 나도. 약간 향이 좀 더. 낮았으면 더 예뻤을 것 같긴 하다. 집으로 돌아와서 원래 캠핑장에서 먹으려고 했던 차돌박이 그리고 육회 이렇게 같이 먹으려고요. 흔들었어? 아니? 빨리 흔들어야지. 이게 술알못이라서 그래. 올라오잖아! 왜 이래? 아 오빠 흔들고 바로 따면 안 돼. 칙 그래? 하면서 따야지. 다 올라오잖아 이거. 그래. 어이씨. 닦아. 와 진짜 대박이다. 저희 어제 차가 저희 어제 안 자고 오길 참 잘한 것 같아요. 결론 남편 말을 잘 듣자. 빨리 해. 행복해. 싫어. 우박이야 우박. 어머. 그거 신기해. 어머. 어머. 야, 이게 뭐야? 차차만 현장을 찍어야 돼. 근데 또 지금은 해가 이렇게 나고 있어요. 미쳤네.